আসসালামু আলাইকুম। প্রিয় দর্শক, আপনারা সবরে আমন্ত্রণ জানাইরাম বাংলা ভিউ সিলেটি ভাষার খবর দেখার লাগি। আইজ আপনারার লগে আছি আমি আয়েশা রুনা। পয়লাউ হুনিলাউক্কা লতিফ ট্রাভেল খবরর শিরোনাম। সিলেটো করোনা ছিতরানি থামানি যার না, সরকারি বেসরকারি হাসপাতালো মিলের না কুনু জাতর সিট। সময় থাকতে হুঁশিয়ার অইয়া চলার লাগি বুদ্ধি দিরা জ্ঞানী-গুণী মাইনষে। দেশো একটার বাদে একটা নয়া রেকর্ডর খবর দিয়া যার করোনায়। গেছে কাইল নয়া বেমারি মিলছে 11,500র উপরে, আর মারা গেছইন এক কম 200 জন। লকডাউনর 8 নম্বর দিনো সিলেট টাউনর রাস্তাঘাটে রিক্সা চলছে বেশি, মানুষও ঘর থাকি বারইছইন বেশি। সিলেট বিভাগো একদিনে সব থাকি বেশি বেমারি ধরা পড়ার নয়া রেকর্ড অইছে গেছে কাইল, জান গেছে আরও তিনজনর। সিলেটর পুরানা আওয়ামী লীগার জমির উদ্দিন প্রধান আর নাই। আপনারা হুনাত আছলা শিরোনাম, অখন হুনবা পুরা খবর। সিলেটো করোনা ছিতরানি থামানি যার না। গেছে কয়েকদিন থাকি রুজু স্যাম্পল পরীক্ষা করিয়া 300র উপরে করোনা পজিটিভ মানুষ পাওয়া যার। একলগে বাড়ছে মানুষ মারা যাওয়া। গেছে পরশুদিন একদিনে সব থাকি বেশি মানষর জান যাওয়ার রেকর্ড অইছে সিলেট। ইদিন মারা গেছইন একলগে নয় জন। সিলেট বিভাগো অখন পর্যন্ত 500র উপরে মানুষ মারা গেলা করোনা বেমারে। করোনা ঘরে ঘরে ছিতরিবার আগে সবরে হুঁশিয়ার অওয়ার লাগবো করি কইরা জ্ঞানী-গুণী মাইনষে। এক বায়দি বাড়ছে বেমার ধরা পড়া আর আরেক বায়দি বাড়ছে হাসপাতালো ভর্তির লাইন। আইসিইউত সিট পাওয়া মানে অইগেছে কুটি টেকার লটারি জিতা। সরকারি আর বেসরকারি হাসপাতাল অকলো করোনা বেমারিন্তর আইসোলেশন সিটও পাওয়া বাক্কা মুশকিল। গেছে কাইল সরকারি শামসুদ্দিন হাসপাতালর আইসিইউত আর আইসোলেশনর সব seat fill up আছিল। বেসরকারি হাসপাতাল প্রায় সবটিন্তউ আছিল বেমারি ভর্তি। এর লাগি হারাদিন বউতে বেমারি লইয়া এক হাসপাতাল থাকি আরেক হাসপাতালো চক্কর দিছইন, কিন্তু কুনুখানো ভর্তি করাইতা পারছইন না। যারা আইসিইউ সিটর বেশি দরকার আছিল, ইলান বেমারি লইয়া মানুষ খুব পেরেশানিত আছলা। সিলেটর করোনার ডাক্তরির একমাত্র সরকারি শামসুদ্দিন হাসপাতালর সব সিটো বেমারি ভর্তি, কুনু জাতরউ সিট খালি নাই হিনো। যে কারণে নয়া কুনু বেমারি হিনো ভর্তি করা যার না করি জানাইছইন হাসপাতালর আরএমও ডাক্তার সৈয়দ নাসিম মাহদিয়ে। আর বেসরকারি হাসপাতাল অকলো বেমারি ভর্তি করা গেলেও খরচ খুব বেশি, এর বাদেও ইতাত সিট পাওয়া খুব শক্ত অইগেছে। এর বাদেও ইতাত সিট পাওয়া খুব কষ্ট অইগেছে। খালি সিলেট নায়, হারা দেশেউ করোনায় অবস্থা খারাপ করিলাইছে। করোনা ছিতরানি আটকাইবার লাগি সরকারে 2 হাফতার শক্ত লকডাউন দিছইন। এর বাদেও মানুষরে ঘরো রাখা যার না। বউত মানুষ বেদরকারে ঘর থাকি বারইরা, মাস্ক না ফিন্দিয়া আড্ডা আর চক্কর দিরা। পরিস্থিতি খুব বেশি খারাপ অইবার আগে মানুষরে বালা করি হুঁশিয়ার অওয়ার অনুরোধ জানাইরা জ্ঞানী-গুণী মানষে। দেশো করোনা পরিস্থিতি অখন খুবউ খারাপ। রুজু করোনা পজিটিভ মানুষ বাড়রা দেশো। এর লাগি একটার বাদে একটা নয়া রেকর্ডর খবর দিয়াউ যার করোনায়। একদিনে করোনা বেমারি ধরা পড়ার নয়া আরক রেকর্ড অইছে গেছে কাইল। কাইল নয়া বেমারি মিলছে 11,500র উপরে। একদিন এক কম 200 জনর জান কাড়িয়া নিছে করোনায়। বৃহস্পতিবার বিয়ালে স্বাস্থ্য অধিদপ্তর থাকি বিজ্ঞপ্তি ফাটাইয়া দেশো করোনার ই আপডেট খবর জানানি অইছে। বিজ্ঞপ্তি থাকি জানা গেছে, গেছে কাইল মারা যাওয়া 199 জনর মাঝে বেটা 133 জন আর বেটি মানুষ 66 জন। তারারে লইয়া ই পর্যন্ত করোনায় জান কাড়িয়া নিছে 15,593 জনর। স্বাস্থ্য অধিদপ্তর থাকি ফাটাইল বিজ্ঞপ্তিত জানানি অইছে, দেশর সব সরকারি বেসরকারি ল্যাবো গেছে কাইল 36,850টা স্যাম্পল পরীক্ষা করিয়া নয়া আরো বেমারি মিলছে 11,651 জন। দেশো করোনা আওয়ার বাদে একদিনে সব থাকি বেশি বেমারি ধরা পড়ার সংখ্যা ইকটা। দেশো পয়লা থাকি অখন পর্যন্ত করোনা পজিটিভ মানুষ মিলছে মোট 9,89,219 জন। ইবায়দি গেছে কাইল 5844 জন মানুষ করোনা বেমার থাকি বালা অইছইন। পয়লা থাকি গেছে কাইল পর্যন্ত ই বেমার থাকি দেশো বালা অইছইন 8,56,346 জন। করোনা ভাইরাস ছিতরানি আটকাইবার লাগি সরকারে দেওয়া লকডাউনর 8 নম্বর দিনো সিলেট টাউনর রাস্তাঘাটে বাড়ছে মাইনষর আটাচলা। গেছে পরশু মেঘ দেওয়ায় টাউনও মোটামুটি নিরাই আছিল। আইজ হিরবার রাস্তাত মানুষ বেশি দেখা গেছে, আর রিক্সা চলছে সব থাকি বেশি। অইন্য জাতর গাড়ি ঘোড়াও আছিল চউখো পড়ার মতো। বৃহস্পতিবার বেইল বাড়ার লগে লগে রিক্সা বাড়তেউ আছিল। লকডাউন মানার ব্যাপারে মানুষর তেমন খেয়াল আছিল না, মোটামুটি ইচ্ছা স্বাধীনউ চলাফিরা করছইন তারা। ইদিন সিএনজি অটোরিকশাও টাউনো বাক্কা চলছে। নিয়ম ভাঙ্গিয়া এক এক গাড়িত পাঁচজন প্যাসেঞ্জার করিয়া তুলছইন তারা। এর বাদে টাউনর পয়েন্টে পয়েন্টে পুলিশে খিয়াল বাড়ানিয়ে বেশি প্যাসেঞ্জার তুলা কিছুটা কমছে। রুজকুর লাখান আইজও টাউনো চক্কর দিছে আর্মি আর র‍্যাবে। ই সময় তারা করোনার ব্যাপারে মানুষরে হুঁশিয়ার করার চেষ্টাও করছইন। অখন sylhetview24.com-র সৌজন্যে জানানি অর জুলাই মাসর 8 তারিখ বৃহস্পতিবার বিয়ান পর্যন্ত সিলেট বিভাগর করোনা আপডেট। সিলেট বিভাগো অখন রুজু একটার বাদে একটা নয়া রেকর্ড করের করোনায়। একদিন সব থাকি বেশি মানুষ মারা যাইরা তে আরেকদিন বেশি বেমারি ধরা পড়রা। গেছে কাইলো নয়া বেমারি মিলছে মাত্র 11 জন কম 400 জন। ইকটা অইলো সিলেট বিভাগো একদিনে সব থাকি বেশি বেমারি ধরা পড়ার নয়া রেকর্ড। আর মানুষ তো মরতেউ আছইন। গেছে কাইলো করোনায় জান কাটছে তিনজনর। সিলেটর স্বাস্থ্য অফিস থাকি জানা গেছে, গেছে 24 ঘন্টায় সিলেট বিভাগো করোনা পজিটিভ মানুষ পাওয়া গেছে 389 জন। শতকরা 40 জন মানুষর শরীলো করোনা ধরা পড়ের। বৃহস্পতিবার বিয়ান পর্যন্ত সিলেট বিভাগো করোনা পজিটিভ অইছইন হকলতায় 28,105 জন। গেছে এক হপ্তায় খুব বেশি আছিল নয়া বেমারি ধরা পড়ার সংখ্যা। গেছে কাইল ই বেমার থাকি বালা অইছইন 136 জন। ই 136 জনরে লইয়া অখন পর্যন্ত পুরা সিলেট বিভাগো ই বেমার থাকি বালা অইছইন 24,478 জন। সিলেট বিভাগো অখন পর্যন্ত করোনায় জান কাড়িয়া নিছে 505 জনর। বৃহস্পতিবার বিয়ান পর্যন্ত সিলেট বিভাগর নানান হাসপাতালো ভর্তি আছলা 508 জন করোনা বেমারি। সিলেটর পুরানা আওয়ামী লীগার জমির উদ্দিন প্রধান আর নাই। বৃহস্পতিবার হেশ রাইত কানাইঘাটর নিজ চাউরা দক্ষিণ খান্দেবপুর গাঁওত নিজর বাড়িত জান গেছে তান। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। জোহরর নামাজর বাদে জানাজা পড়াইয়া তানরে মাটি দেওয়া অইছে। সিলেট ফাখানিত আইয়া জাতির পিতা বঙ্গবন্ধু শেখ মুজিবুর রহমানে বালা পাইয়া তানর ডাকনাম প্রধান দিছলা। এর বাদ থাকি সিলেটো তাইন জমির উদ্দিন প্রধান নামেও পরিচিত। 2018 ইংরেজিত ডাক্তরির লাগি তান আতো 20 লাখ টেকার চেক দিছলা প্রধানমন্ত্রী শেখ হাসিনায়। জমির উদ্দিন প্রধানর বয়স অইছিল 80 বছর। তাইন তিন ফুয়া, পাঁচ ফুড়ি সহ বউত আত্মীয় স্বজন রাখিয়া গেছইন। তাইন 1986 ইংরেজিত নাও মার্কা লইয়া এমপি ইলেকশন করছিলা। তাইন কানাইঘাট আওয়ামী লীগর সেক্রেটারি আর বাদে সভাপতিও আছলা একটানা বউত বছর। অতবিল দেখাত আছলা বাংলা ভিউ সিলেটি ভাষার খবর। আমরার লগে থাকার লাগি ধন্যবাদ।